কলিজা গুর্দা ফাটি গেছে গিয়া, আমার জ্বর উঠি গেছে, আমি এই জ্বরে ডিঙ্গাইয়া বাঁচতাম না, আমি মারা যাইমু। কয় যে, ও আমার স্বামী জান, আপনে হুনইন, আপনে অলা বালা মানুষ, এতিম হুরুতারে আপনে আদর করইন, লাড়ি বেটিন্তর খবরগিরি করইন, তুমার বেমারি মানষর খবরগিরি করইন, লাড়ি বেটি মানষর লাগি দোয়া করইন, এর বাদে দুশমনর লাগি দোয়া করইন। আপনে অলা বালা মানুষ, অলা বালা মানুষ, দুনিয়ার জমিনো আপনার লাখান বালা মানুষ নাই। বেটিন্তর মাতর মধ্যে নেক আসর আছে, খাস করি বিবি অকল নেক অইলে তারার মাতর মধ্যে এটা নেক আসর আছে। কইতা খাদিজা, জিব্রাইলর দাবুজা পাইয়া আমি যে পরিমাণ কষ্ট পাইছলাম, তুমার এই মিঠা মিঠা মাতে আমার সমস্ত দুখ পানি অইগেছে। জমিনো ইতা মাত আমারে কওয়া কুনু একজন মানুষ নাই, একমাত্র তুমি, একমাত্র তুমি। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতা, খাদিজা, আমি কিতা করতাম কও চাই? আমারে চাইরটা আয়াত অখান একজনে দিয়া গেছে, বলে, কিতা কও চাই? বলে, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। বলে, কুনু দিন তো ইতা মাত কারোর মুখো হুনছি না, আর কুনু মিতিলা ছন্দ লাগাইল মাত অকল হুনা গেছে না। আপনে এক কাম করইন, আমার লগে চলইন, আমার চাচার ঘরর ভাই নওফল ইবনে ওয়ারাকা, এইগিন আগর কিতাবর পণ্ডিত, তওরাত, ইঞ্জিল, জবুরর পণ্ডিত, তান গেছে লইয়া যাইছইন দেখি, তাইন কিতাব। ও তানে স্বামী অকল অচল অইয়া বিছনাত পড়ি গেলে বেটিন্তে খেজমত করতা, বেটিন্তে তান তবিব করতা, বালা বালা মিয়া সাবর গেছে, ডাক্তর গেছে লইয়া যাইতা। ইসলামর ইতিহাসো ইটা কথা আছে। ও তাইন নবীজিরে লইছইন, নবীজিয়ে তান কান্দো আত দি ধরছইন, ও ধরি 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 লইয়া নওফল ইবনে ওয়ারাকার গেছে গেছইন। গিয়া কইলা, ভাইজান, আমরা একটা ঘটনা। বলে, কিতা? বলে, আমার স্বামী গারে হেরার মধ্যে থাকইন, আর তুমার গিয়া অলাখান তান সামনে একজন আইছইন, সাদা লেবাস লইয়া, আর কালা ঘন চুল, আইয়া কইছইন, পড়ো। তাইন কইছইন, পড়া জানি না। এবার তো কইছইন, পড়ো। আর তাইন কইছইন, পড়া জানি না। অলা তিনবার কওয়ার বাদে তানে অলা সিনায় সিনায় মিলাইয়া অলা দাবুচা দিছইন, যার কারণে তাইন বুঝইন তান সিনা ফাটি গেছে, আর তান লগে লগে জ্বর উঠি গেছে। এই চাইরটা আয়াত অইলো ওটা, اقرأ باسم ربك الذي خلق، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। অউ সময় কইলা নওফল ইবনে ওয়ারাকা, তাফসীর করবাই, আয় খাদিজা, তুমি বড় ভাগ্যবতী রমণী, তুমার মতো ভাগ্যবান রমতী আর দুনিয়ার মধ্যে নাই। বলে, কেনে? তুমার স্বামী আইজ নবুয়ত লাভ করছইন। কউক্কা সুবহানাল্লাহ। তুমার স্বামী আইজ নবুয়ত লাভ করছইন। এইন যাইন আইছলা, এইন জিব্রাইল, এইন তুমার মুসার গেছে, ঈসার গেছে আইছইন, বাকি সব নবীর গেছে আইছইন, এইন জিব্রাইল, এইন আরো আইবা, বুঝছইন? এইন তুমার স্বামী নবুয়তে লাভ করছইন, তুমার মতো ভাগ্যবতী রমণী জমিনর মধ্যে নাই। আচ্ছা, আমি আফসোস করিয়ার, আমার তো বয়স বেশি অইগেছে, আমি বুড়া অইগেছি গি, বাঁচতাম নায়। কিন্তু মক্কার মানষে যখন তুমার স্বামীরে জানে মারবার চেষ্টা করবা, তখন যে আমি রইতাম, তে সাহায্য করলাম অনে। কিন্তু আমি সময় তো রইতাম না, আমি দেখিয়ার যে সময় আমি আর নাই, মরি যাইমু। ই কথা হুনিয়া পয়লা বড় খুশি অইছলা। তান স্বামীয়ে তুমার নবুয়তি পাইছইন, যখন মক্কার মানষে মারবার চেষ্টা করবা, ই কথা হুনিয়া ইয়া তান অউ দুঃখ আইলো, বলে, কি, আমার স্বামী অত তুমার নেককার মানুষ, সব মানষে আল আমিন কইন, আস সাদিক কইন, তারে মারতা কিতা লাগি? বলতে, হ্যাঁ, দিনর দাওয়াত দিলে অন্যান্য নবীর অত্যাচার করা অইছে, অন্যান্য নবী অকলরে মারপিট করা অইছে, ঢিল মারা অইছে, তুমার স্বামীর অলা করে, এমনকি এই দেশো এই দেওয়া অইতো নায়। তাই বলে, অন্যান্য আগর কিতাবো লেখা আছে, তওরাত, ইঞ্জিল, জবুরো লেখা আছে। অউ কথা হুনিয়া বাড়িত আইলা, আইয়ারে কইলা, কিতা করতাম কও চাইন? বলে, সবর করো, ধৈর্য ধরো, আল্লাহ সবর করনেওয়ালার লগে থাকইন। অউ তান বাড়িত আইয়ার বইছইন, তখন তুমার হিরিবার গারে হেরাত ভালা অইয়া গেলা। যাওয়ার বাদে আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাইলা, وأنذر عشيرتك الأقربين। ও নবী, তুমি একলা একলা আল্লাহ আল্লাহ করাত আমি রাজি নায়, একলা একলা আল্লাহ আল্লাহ করিয়া তুমি পার অইতায় নায়। তুমার আকরাবা যেতা মানুষ আছইন, আরো যেতা তুমার কি উম্মত অকল আছইন, এরারে তুমি আল্লাহর ভয় দেখাও, এরারে ইমানর দাওয়াত দেও, এরারে তুমার গিয়া দুজখর ভয় দেখাও। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গারে হেরা থাকি আইলা, আইয়া কিতা বুদ্ধি করতা, তখন মাইক নাই, লাউড স্পিকার নাই, চিল্লাইয়া কত মানষরে কইবা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সওয়ার উঠিলা, উঠিয়ারে আওয়াজ দিলা, একটা আওয়াজ দিলে, হিনো একটা রসুম আছে, সব মানুষ দৌড়িয়া আইয়া আরিয়া পাড়র পাদদেশে তুমার গিয়ারে সব হাজির অইলা। হাজির অওয়ার বাদে তারা জিকাইলা, "আপনে আমরারে ডাকলা কিতা লাগিয়া?" বলে, "ডাকিলাম, তুমি তাইন হুনো চাইন, খুব ভালা মতে মাত বুঝিও। আমি যুদি কই, অউ পাড়র আওড়ায় থাকিয়া একদল দুশমন আইতা, তুমার তানে আক্রমণ করবা, তুমি তাইন বিশ্বাস করবায় নি?" তারা কইলা, "আপনে কুনুদিন মিছা মাত মাতইন না, কুনুদিন আপনে ভুল মাত মাতইন না, আপনে সত্যবাদী। গতিকে আপনে যুদি কইন তে হাছা অইবো।" আরেক দলে কইতা, "আমরা তলে দেখিয়ার না, আপনে উপরে, আমরা অনেক উপরে, আপনে দেখরা আইতা কিনা সত্য অইবো, গতিকে যা কইবা সত্য অইবো, সত্য অইবো, ঠিক নি?" অইতো, তাহলে তুমি তাইন হুনো, يا أيها الناس قولوا لا إله إلا الله تفلحون। ও দুনিয়ার মানুষ, কুরাইশ বংশর মানুষ নায়, দুনিয়ার মানুষ, তুমি তাইন হুনো, মুখে মুখে তুমি তাইন পড়িলাও, লা ইলাহা ইল্লাল্লাহ, তুমি নাজাত পাইবায়, মুক্তি পাইবায়, জন্নতো যাইবায়। যেই মাত্র কইছইন, এই মাত্র তারা কানাঘুষা আরম্ভ করছইন, "অতা হুনিবার লাগি আমরারে তুমরা আনছো নি? তুমি দেখরায় না নি মক্কা নগরো 360টা আমরার ভগবান, 360টা আমরার খুদা, আমরা এরার পূজা পাঠ করি, কুনুগু সোনার, কুনুগু রূপার, কুনুগু পিতলর, কুনুগু কাঁসর, আর অতা থইয়া তুমি আর মাত বার করছো নি?" অউ সময় তুমার কাছে শরম পাইয়া তান চাচা আবু লাহাব, আবু লাহাবে পাত্থর উঠাইছইন, পাত্থর উঠাইয়া আরিয়া চাইন নবীজি একবারে লগে লগে নাকানি বিরে মারি লইতা। যেই মাত্র পাত্থর উঠাইছইন, আল্লাহ পাকে কইছইন, "আয় জিবরাইল, তুমি হিরবার আয়াত অইয়া যাও, تبت يدا أبي لهب وتب، ما أغنى عنه ماله وما كسب، سيصلى نارا ذات لهب وامرأته حمالة الحطب، في جيدها حبل من مسد." যেই মাত্র, এই মাত্র কাজ, আবু লাহাবে পাত্থর তুলিয়া লাড়ি আগে দিতা পারছইন না, লগে লগে আত অবশ অইয়া পাত্থর পড়ি গেছে। নাউজুবিল্লাহ। দুনিয়াত তুমার গিয়া শরীর মারা, বাজু মারা, আত মারা, পাও মারা, মারাইলো। আবু লাহাবে এই বদবখতির কারণে যেই মাত্র পাত্থর তুলছইন নবীজিরে মারবার লাগিয়া, আল্লাহর আয়াত নাজিল অইছে, تبت يدا أبي لهب وتب, আবু লাহাবর দুটা হাত ধ্বংস অইয়া যাউক। ما أغنى عنه ماله وما كسب. মানুষর কামাই কসবর মধ্যে সবচেয়ে বড় অইলো টেকা নাই, পয়সা নাই, জমিন নাই, ধন দৌলত কুন্তা নাই, মানুষর আওলাদ। টেকায় মাতে না, ঘরে মাতে না, সন্দুকে মাতে না, বন্দুকে মাতে না, আওলাদে মাতে। বিপদো পড়লে আপনারে জিগাইবো কিতা করতাম, বিপদো পড়লে জিগাইবো আপনার, আপনে কিতা খাইতা নি, কিতা অইতো নি, কিতা করতাম নি। আওলাদ অইলো সবচেয়ে কোরআনর ভাষায় বড় কামাই কসব। মানুষর আওলাদ অইলো সব থাকি মানুষর সম্পদ। আল্লায় কয়, হেও ধ্বংস অউক, আর তার যা কামাই কসব আছে সমস্ত ধ্বংস অইয়া যাউক। আর তার বউ তুমার উম্মে জমিল, পাড়ো গিয়া নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লাম যে পথে আটিয়া মসজিদো যাইতা, এই পথর মধ্যে যাবার দিয়া গুছাই বিছে বিছে কাটা থইতো, বাবুলর গাছর ডাল থইতো, নবীজির পার মধ্যে হামাইতো, ছিনকারিতো, নবীজি দুখ পাইতা। অউ আল্লাহ পাকে কিতা করলা জানো নি? আল্লাহ পাকে আবু লাহাবর আত ধ্বংস অইগেলো, আত পাও মারি লাইলো, ঘরর মধ্যে রইতে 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 ফুলিয়া কলা গাছ অইলো, নাউজুবিল্লাহ। এর বাদে তুমার গিয়া মানে কইলা, "ও আবু লাহাব, তুমার বউরে জঙ্গলো দিয়া তো তুমি তুমার গিয়া গোসা আনানি লও। আইজ কিতা অইছে ঘটনা তুমি জানো নি? আইজ মাথার মধ্যে তুমার বাবুলর ডালর গোসার ডাল লইয়া তাইন বাড়ি যাইতরা। আওয়ার সময় পথর মাঝে তান তন্দ্রা আইছে, জিমানি আইছে, এক জাগা টিলার আওড়ে অনো সেওয়ার মধ্যে উবাইছইন। ওই সময় আজাবর ফিরিস্তা আইয়া ধাক্কা মারি তার মাথার থাকি বুঝা অগু ফালাইছইন, আর গলার মধ্যে রশি ওসা বেড়া লাগাইয়া দিছইন, যার কারণে এই বুঝা তান টানি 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 একবার সব নিচর গাড়াত লইয়া গেছে গিয়া, তান মুখ আর তুমি দেখতায় নায়, তাইন হনর মধ্যে ফাঁস লাগি মারা যাইবা।" তেবো কয় না, বলে, "আল্লাহ নবীর কারণে আমার আত গেল, ইমান আনিলাই।" তেবো আসলে ইমান আনে না। এরপরে মানে ইয়া কই ফুরি, বউ তো তুমার জঙ্গলো মারা গেলা, তুমি ঘরর মধ্যে অবশ মানুষ, ফুয়ারে আমরার লগে শামর মুলুকো ব্যবসা দেও, অন্য কিছু রুজি রোজগার করি, কিছু আনলে বইয়া বইয়া ফুতি ফুতি খাইবায়। কইলা, "না, না," বলে, "কেনে আমি জানি মুহাম্মদর বদদোয়া লাগি যাইবো, মুহাম্মদর বদদোয়া লাগলে আমার ফুয়াও ধ্বংস অই যাইবো, বউ গেছে গিয়া।" কইলা, "না, না, তুমার ফুয়ারে আমরা মাঝে লইয়া ফুতিমু, রাইত যেন রইতাম, তারে মাঝে লইয়া ফুতিমু, কুনু জাত তুমার গিয়া আর বাঘে খাইতো নায়, বাঘে খাইতো না, ডরাইও না।" কথা বুঝাইয়া রে ফুয়ারে লইয়া গেলা। দেখইন আল্লাহর কুদরত, যে জাগা যাইছে, যে জাগার মধ্যে তাম্বু ফালাইছইন, তান ফুয়ারে মাঝে থুইয়া 400-500 মানুষ চতুর্দিকে বেরিয়া আরি রাইত হুতিছইন। একটা জঙ্গল থাকি বাঘ আইছে, সবরে হুঙ্গি হুঙ্গি যায়, কেউরে ছয় না, সবরে হুঙ্গি হুঙ্গি যায়, কেউরে ছয় না। ঘুরতে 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 এক এক করি সমস্ত হুঙ্গিল, কেউরে খায় না, কেউরে ছয় না। অউ মাঝে গিয়া পাইছে আবু লাহাবর ছেলে উতাইবা, তারে গিয়া পাইছে, সিনার উপরে বইছে, কলিঞ্জা গুর্দা বার করি খাইছে, সমস্ত রক্ত মাংস খাইয়া আরিয়া, কেউরর গেছে তুমার গিয়া কুনু জাত দুঃখ কষ্ট নাই, কেউরে ছইছে না, কুনু দুঃখ সিতম দিছে না, ভয় ভীতি পাইছে না। আস্তে আস্তে হে তার জঙ্গলর মধ্যে গেছে গিয়া আরিয়া, অর্থাৎ নবীর দুশমনরে ধ্বংস করবার লাগি আরিয়া, হে তুমার অউ জাগার মধ্যে আইসলো, নাউজুবিল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে কইতরা, এই দুনিয়ার জমিনে তুমিতাইন দেখো, নবীর লগে লাগলে যেলা মানষর অলাখান অবস্থা অয়, নবীর ওয়ারিস যারা উলামা অকল আছইন, এরার লগে লাগিও না, এরার লগে তুমিতাইন জাহান্নামো যাইবায়, নাউজুবিল্লাহ। মান তাশাব্বাহা বিকাউমিন ফাহুয়া মিনহুম। যে যার লগে তুমার গিয়া আরি সম্পর্ক রাখবো, যে যার লগে তাল্লুক রাখবো, তার লগে তার হাশর অইবো, তার লগে তার কিয়ামত অইবো। বউত মানে আবু জহলর লগে দুজখো যাইবা, বউত মানে আবু লাহাবর লগে দুজখো যাইবা, বউত মানে ফেরাউনর লগে দুজখো যাইবা, হামানর লগে, সাদ্দাদর লগে, কারুনর লগে যাইবা, যার মধ্যে এই সমস্ত খাসলত পাওয়া যাইবো। আল্লাহ পাক পরওয়ারদিগারে আলমে এই ফেরাউনি খাসলত আমরা থাকি দূর করি দেউক্কা, আল্লাহুম্মা আমিন। মুহাম্মদী তমিজ অকল আল্লাহ পাকে আমরারে দান করুক, আল্লাহুম্মা আমিন। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। ধন্য গো মা আমিনা, ধন্য তুমার কুলমান, তুমার কোলে জন্ম নিলেন নবী মুদির দুজাহান। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহ পাকে দেখাইয়া দিতা, ইয়া আলির আলি 12 ঘন্টা পাইয়া কুনু লাভ নাই, গোষ্ঠী বড় অইয়া লাভ নাই। এক মোহাম্মদ, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একলা, ভাই নাই, বইন নাই, কেউ নাই, কিন্তু তান আমল আখলাক দিয়া আস্তা পৃথিবীর মধ্যে আল্লার নবী শ্রদ্ধেয়, পূজিত এবং সমস্ত মানুষ শ্রদ্ধার পাত্র। আল্লার নবী সাল্লাল্লাহু আলাইহি সাল্লামর ভাইও নাই, বইনও নাই, জন্মর আগে বাপ নাই, জন্ম বাদে মাও নাই, 2 বছর বাদে তুমার দাদাও নাই, 12 বছর বাদে চাচাও নাই, কেউ নাই, কেউ নাই, আল্লাহ আছইন। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিনর মধ্যে যে আমল আখলাক চরিত্র থইয়া গেছইন, দুনিয়ার মানষে অউ চরিত্ররে বলে সমস্ত মানুষ শ্রদ্ধার পাত্র, গুণর পাত্র। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে নবীজির জীবন থাকি আমরারে নেক আমল করবার তৌফিক দেউক, আল্লাহুম্মা আমিন। ধন্য অগো মা আমিনা, ধন্য তুমার কুলমান, তুমার কোলে জন্ম নিলেন নবী মুদির দুজাহান। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি জমিনো না আইতা, তা অইলে জমিন আইজও অন্ধকার অইলো নে। আইজও জমিন অলাখান অইলো কিতা লাগি আরিয়া? যে সময় নূহ আলাইহিস সালাম জমিনো আইছইন, নূহ আলাইহিস সালামর বয়স অইলো 950 বছর। আমরা নবীজির বয়স মাত্র 63 বছর। আল্লার নবী নবুয়তি অইছে 40 বছরো, আর বাকি 23 বছরে কোরআন শরীফ নাজিল অইছে। এর বাদে নবীজি ডিউটি নাই, জমিন থাকি বিদায় গেছে। নূহ আলাইহিস সালাম 950 বছর জমিনো রইয়া কুল্লের 40 জন বেটা মানুষ আর 40 জন বেটি মানুষ মুসলমান বানাইছে। চিন্তা তো করইন। رب إني دعوت قومي ليلا ونهارا فلم يزدهم دعائي إلا فرارا। ও আল্লাহ, আমার কওমরে রাইতো দাওয়াত দিলাম, দিনো দাওয়াত দিলাম, যে সময় দাওয়াত দিই, তারা কানো আঙ্গুল দিয়া আর ইতা মাঝে তুইতে যাইব করি, তারা আঙ্গুল দিয়া উল্টা করে, আমার তো খর দেয় ফিরায়। ওলা চউখ ঘুরিলায়, বুঝছো নি? তা নবীর জমানাত নবী থাকতে, আমরা তো আদনা মানুষ। আল্লাহর শুকর, বউত মানুষ আপনারা বইছইন, ওটাও আল্লাহর শুকরিয়া। দিনর মাত হুনা বড় কঠিন, দিনর মাতে তুমার আঙ্গাজ করা বড় কঠিন, দিনর জলসা বড় কঠিন। এখন গিয়া দেখো, অউ ঘর দিকে 50% পাইবায়, দোকানো দোকান বাদ, তুমার বইয়া হারি আড্ডা মারে, বাজে কথা, কেউ ঠিক করে, কেউ তুমার ইতা মাতে, ইতা মাতে, বুঝছো নি? এখানে হাছা কথা, বুঝছো নি? তো ইটা থাকবো, কিয়ামতর আগ পর্যন্ত থাকবো। আবু জেহেলও আছে, আবু লাহাবও আছে, তারা জিয়াইত না থাকলেও তারা বংশধর আছে, বুঝছো নি? যারা হুসাইন রাদিয়াল্লাহু তাআলা আনহু কাতল করছইন, শহীদ করছইন, এরা হিন্দু মানুষ নায়, এরা তুমার ইহুদি নায়, নাসারা নায়, মুশরিক নায়, এরা সব মুসলমান। এরা সব মুসলমান। এজিদ, তান বাপ খুব বড় সাহাবী আছলা, মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু। এন ছেলে এজিদ, মদ পান করতা, ডামর ডাম মদ খাইতা। এর বাদে শয়তানি, খবিসি, পরকিয়া, সব কিছু করতা। কিন্তু গদির লোভে আল্লার নবীর বংশ, আল্লার নবীর খানদান, হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে তুমার গিয়া শহীদ করা অইলো। এর বাদে হে বেটায় দিয়া কর, তুমার কুফা নগরীর চতুর্বায় দিয়া কল্লাগু ঘুরাও, সব মানষে দেখউক্কা আমার কি পর্যন্ত প্রতাপ আছে, নাউজুবিল্লাহ। চিন্তা তো করে। আইজও বহুত মানুষ আছে, এই তুমার এজিদর বংশধর, এই দুনিয়ার জমিনে তার মধ্যে দয়া নাই, মায়া নাই, কিন্তু বুঝে না। আল্লাহ পাকে তারারে সহি সমঝ দান করুক, আল্লাহুম্মা আমিন। চিন্তা তো করইন, শুক্রবারে মসজিদো জানাই দেওয়া অইছে, যেমন তুমি আল্লার নবীর 12ই রবিউল আউয়াল, আল্লার নবীর জন্মর তারিখ, অউ দিন তুমার গিয়া ইয়া দিন সম্বন্ধে আলোচনা অইবো, নবীজির জীবন চরিত্র আলোচনা অইবো, অলা সব কিছু এলান করি দেওয়া অইছে। এর বাদে তুমার গিয়া বাইরে মানুষ কত মানুষ, লোকের মানুষ কম, তো বাজারো গিয়া দেখো, আস্তা হাপ্তায় কুনু কি বাজার করা উচিত নায়। কিন্তু ইটা কওয়ার উদ্দেশ্য অইলো আমার কুন্তা লাগি নায়, আপনাইনতর লাগি অইয়া। যার যারই আমল যার যারই। এমনকি আল্লার নবী সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইতা, "আয়েশা, তুমি জানি হুনো, নবীজির বিবি হিসাবে নাজাত পাইতায় নায়। ও নবীজির ফুফু অকল, নবীজির খাতিরে আল্লায় তুমারে ছাড়িতা নায়। ও নবীজির আত্মীয় স্বজন, তুমি তাইন যার যারই আমল দি ছুটিতায়, আল্লার নবীর খাতিরে আল্লায় তুমারে ছাড়তা নায়। তুমার আমল দিয়া, তুমার আখলাক দিয়া, তুমার ইবাদত দিয়া তুমি ছুটিতায়, কুনু আশা করিও না, আমার উছিলায় তুমি তাইন মাফ পাইলাইবায়।" এরলাগি সব মানষে নিজর নফসর লাগি আরিয়া একটা বার খিয়াল ধ্যান করা উচিত, আল্লাহ পাকে কি যে মামলা করবো আমার লগে। তো যাই হোক, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন আবু লাহাবরে ই কথা কওয়ার বাদে তখন তুমার গিয়া আরিয়া মুসলমান অইলা না। এর বাদে তারা বুঝাইলা, "ও আমরার জাদুরে, তুমি শুনো, আমরার ই মক্কার ঘরো 360টা তুমার ভগবান আছইন, ইতার বেইজ্জতি অয়, তুমি ই মাতটা আর মাতিও না, যে মাতটা তুমি মাতিছো। তুমি যদি চাও, সোনা চাও, সোনা দিমু, রূপা চাও, রূপা দিমু, ধন চাও, ধন দিমু, মাল চাও, মাল দিমু, বাদশাহী চাও, তুমারে বাদশা বানাইমু, আমরা তুমার প্রজা অইমু, তুমার কথায় উঠ বইস করমু, দয়া করি এই মাতটা তুমি মাতিও না।" চিন্তা করো, ইমান কত ওজনআলা জিনিস, ইমান কত ওজনআলা জিনিস। চিন্তা করো, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বুঝাইয়া তারা ছাড়ি দিলা। এর বাদেও দেখা যায় নবীজি অউ কলিমার দাওয়াত দেইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মানুষ আস্তে আস্তে মুসলমান। তখন ইতে কুন্তা মানুষ বিয়াপার থাকি দা। হিরবার তানে আনিয়া বুঝাইলা। বুঝাইয়া কইলা, "হুনো, তুমারে সোনা কইলাম মানো না, রূপা কইলাম মানো না, বাদশা কইলাম মানো না, ধন দৌলত মানো, এইবার কই তুমারে হুনো, এই দেশর সবচাইতে সুন্দরী যে ফুড়ি আছে, যার ফুড়ি অউক, যার বইন অউক, আপনার লগে আনি শাদি দিমু, একগু কইলে দিমু, 10গু কইলে দিমু, যগু কইবায় দিমু, দয়া করি তুমি ইতে মাতামাতি তুমি বাদ দিলাও, আর তুমি আমরার কথা হুনিলাও, তুমার লাভ অইবো, ভালা অইবো।" আল্লার নবীয়ে ফরমাইলা, "ও আমার গোষ্ঠীর মানুষ, ও আমার বংশর মানুষ, তুমি তাইন হুনো, এক আতো যদি আসমানর চান্দ আনি দেও, আরেক আতো যদি সূর্য আনি দেও, তাইলেও আমি এই লা ইলাহা ইল্লাল্লাহর দাওয়াতে আমি ফাউরিতাম পারতাম নায়।" সুবহানাল্লাহ। এক আতো যদি চান্দ আনি দেও, আরেক আতো আসমানর সূর্য আনি দেও, তো আমি লা ইলাহা ইল্লাল্লাহর কলিমার দাওয়াত আমি ছাড়তাম পারতাম নায়। কইলা, অততা কওয়ার বাদে যে মানষে মানে সোনাও মানে না, রূপাও মানে না, ধন দৌলত মানে, বাদশাহীও মানে না, এর বাদে তো লোভনীয় জিনিস, সুন্দর সুন্দর ফুড়িন কইলাম আমরা, ইতাও মানে না, এন নিশ্চয় ব্রেইনো গন্ডগোল আছে। অউ যে গারে হেরাত রইতা, অনো রইয়া রইয়া তানে তুমার জিন্নাতে লাগাল অইছে। অনো রইতে রইতে তানে জিন্নাতে লাগাল, তার সব সিদ্ধান্ত অই তুমি এক কাম করো, এন তুমার ভূত অগুন হাকা দিলে, জিন্নাত অগুন হাকা দিলে, এনে তাত ফালা নিতো নায়। তুমি জান যাবায় যাও, আতগু দোয়াতি মোল্লা খুজাইও, ফুকা পণ্ডিতর মোল্লারে খুজাইও, ও তান জিন্নাত অগুন না খেদানি পর্যন্ত আমরার কথা মানতা নায়। ঠিক আছে, ঠিক আছে। ও খুজানি শুরু অইলো। খুজাইতে, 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 খুজাইতে ইমেন দেশ পর্যন্ত গেলা। ইমেন দেশো গিয়া খবর পাইলা, অনো গিয়া অনো হনো মোল্লা, হনো গিয়া অনো হনো মোল্লা, অলা যাইতে যাইতে ইমেন দেশো গেলা। গিয়া পাইলা এক বেটার নাম জামাদ ইয়াজদি, কিতাবো লেখা আছে। জামাদ ইয়াজদির গেছে গিয়া আরে কইলা, "আপনারা কান থাকি আইছইন?" বুলে, "আমরা মক্কা থাকি আইছি।" বুলে, "অতখান এক জাগা থাকি কিতা লাগি আইলায়?" বুলে, "আমরার একটা সোনামণি নষ্ট অইগেছে গিয়া, আমরার বংশর গৌরব, অলা সুন্দর তুমার ছেলেটা, কিন্তু আমরার কথা মানে না, আমরার কথা হুনে না, গতিকে অউতারে থোড়া তবি করি দিতায়, এইন অলা ফাড়ো এক গাড়ার মধ্যে রইতা, অনো রইতে রইতে ডাট জিন্নাতে লাগাল অইলাইছে, নাউজুবিল্লাহ।" অউ সময় তুমার গিয়া আরে কইলা, তুমার তো নেই, তুমার গিয়া আতো ফাত বেড়ি লাগাইল নি? বুলে, "জি না।" কাপড় ফাড়া ছিড়া নি? বুলে, "জি না।" মুখে দাড়ি বুসকুল্লা নি? বুলে, "জি না।" মাথা জটা উঠা আছে নি? বুলে, "জি না।" বুলে, "আমি এক ফু দেওয়ার লগে লগে জিন্নাত ভাগিয়া যাইবো। আমার গেছে অলা তুমার বেমারি আনইন, পার মধ্যে বেড়ি লাগায়, আতর মধ্যে খড়াই লাগায়, এর বাদে তুমার গিয়া আর নাক মুখ বুসকুল্লা চিনা যায় না, আমি তবি করলে লগে লগে বালা অই যায় গিয়া। আর তুমি তাইন যেলা করায়, তুমার তাইন রুগীরে আমি বালা করি যাই।" বুলে, "হাদিয়া বেশ দেওয়া লাগবো।" বুলে, "আপনে যেলা খুশ অইন দিমু আমি, যেলা খুশ অইন আপনে হাদিয়া দিমু।" অউ এক ডেট দেওয়া গেলো, ডেট মতো তারা আইলা, আইয়া 4 বাজে অ্যানাউন্স করা অইলো, দেশে দেশে মানুষ পাঠানি অইলো, "সব আও, ফলনা তারিখ, তুমার গিয়া ইমেন দেশ থাকি আর ইয়া একজন মিয়া সাব আইবা, তবির মিয়া সাব, ইন জিন্নাত অগু খেদাইতা, মোহাম্মদর জিন্নাতে লাগাল অইছে, অগু না খেদাইলে আমরার কথা হুনতা না, দেব দেবীরে পূজা করতা না, নাউজুবিল্লাহ।" অউ বড় করি প্যান্ডেল বানাইলো, একদিন আগে থাকি মানুষ আওয়া শুরু অইছে, আইয়া প্যান্ডেল ভরিয়া 2 দিন পর্যন্ত খালি মানুষ আর মানুষ আর মানুষ আর মানুষ। অউ সময় জামাদ ইয়াজদি আইলা, তানে প্যান্ডেলো নিয়া বওয়ানি অইলো। অউ সময় আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বওয়ানা অইলো। জামাদ ইয়াজদিয়ে কইলা, "আপনে আমার দয়া করি দারখানো বও, আমার বায়দি চাও, চোখ বন্ধ করিও না, চোখ বন্ধ করিও না, কানেদি বাতাস হামিতো, চোখ মিলিয়া সিধা চোখো আসর অইতো, তুমার গোষ্ঠীর মানষে আনছইন, তুমার লগে ডাট জিন্নাত এগু ধরছে, গারে হেরাত, অগু আমি খেদাইতাম, তুমি আমার বায়দি চাও, তুমি মাতামাতি করিও না, লড়াচড়া করিও না।" আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "ও সাব, আপনে আমরার মেহমান, আপনে ইমেন দেশ থাকি আইছইন, আপনে মাতামাতি করবা না, লড়াচড়া করবা না, পয়লা একটা মন্ত্র আপনারে পড়িয়া আমি হুনাই।" ইয়ে করি, কত তবি করলাম, আর কত বেমারি দাঁড় করলাম, কেউ তো ইলা মাততো পারে না। কিন্তু তোর সাহস নাই, আমার লগে তান টক্কর, আমারে তান মন্ত্র হুনাইতা। কইলে, "তুমি মাতামাতি করিও না রে বাবা, তুমি মাতামাতি করিও না, তুমি বও, আমি তুমার তবি করি, বালা করিয়া, তুমার গুছি গাড়ার মানে কইছে আমারে বালা হাদিয়া দিতা, আমার হাদিয়া গুনতা লইয়া যাই গিয়া।" বলে, "তুমি বেজার নি বা, তুমারে দেওয়া অইবো, তো পয়লা আমার মন্ত্রটা তুমি হুনিলাও, বাদে তুমার মন্ত্র আমি হুনমু।" রক্তর একটা টান আছে। সবে কইলা, "আচ্ছা রে বা, কিতা কইন আমরা ই বেটা তো হুনিলাও।" বুঝছো নি? সবে কইলা, "আচ্ছা, কিতা কইন তানু হুনিলা বাদে, আচ্ছা, তুমি বালা মতে জারি পড়ছি, তুমার গিয়া মন্ত্র পড়িবা।" অউ আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়িলা, পৃথিবীর পয়লাকুর, সবচেয়ে পয়লাকুর খুতবা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ নাহমাদুহু ওয়া নাস্তাঈনুহু ওয়া নাস্তাগফিরুহু ওয়া নুমিনু বিহি ওয়া নাতাওয়াক্কালু আলাইহি ওয়া নাউযু বিল্লাহি মিন শুরুরি আনফুসিনা ওয়া মিন সাইয়্যিআতি আমালিনা। من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن محمدا عبده ورسوله. জামাদ ইয়াজদিয়ে হুনিয়ারে কইলা, "তুমি দয়া করি অগুন আরেকবার তা পড়ো। আমি ইলা পড়া কুনুদিন হুনছি, আমার জান গেছে গিয়া, আরেকবার তা তুমি অগুন তা পড়ো।" হিতা কইলা রে, বেটারে আনলাম তবি পড়াত। হে বেটা দেখি দেখি উল্টা তবি যাই গেল গিয়া রে, বুঝলি? আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হিরিবার পড়িলা, আর মনে মনে কইরা, "আয় আল্লাহ, তুমার বন্দারে তুমি হেদায়ত করিয়া দেও, হেদায়ত নসিব ফরমাও।" কলিমা নসিব ফরমাও। হিরিবার পড়িলা নবীজি, দুই নম্বর বার পড়ার বাদে জামাত ইয়াজে কইরা, "সোনা রে জাদু রে, তুমার পায়ে ধরি মিনতি করি, তুমি আরেক বারটা পড়িয়া আমারে হুনাও।" আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিন নম্বর বার পড়িলা। তিন নম্বর বার পড়ার লগে লগে শেষ অইতে না অইতে জামাত ইয়াজিয়ে আল্লার নবীর আতো ধরিয়া কইলা, "আমি তুমার গিয়া কসম করি কইয়ার, তুমারে কুনু জিন্নাতে পাইছি না, ভূতে পাইছি না, তুমি সত্য আল্লার নবী।" কও সুবহানাল্লাহ। এর বাদে কইলা, "আমারে তুমার কলিমাগু পড়াও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" ও উপস্থিত জনতা, তুমিতাইন হুনো, এইন ভূতর বেমারি নায়, জিনর বেমারি নায়, পাগল নায়, ব্রেইনলেস নায়, এইন সত্য আল্লার নবী। তান মাতর মধ্যে একটা জাদু আছে, একটা আসর আছে, আল্লাহি কালাম। গতিকে আমিও ইমান আনছি, আর তা তুমিতাইন সবে পড়ো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। আর বহুত মানুষ একবারে লগে মুসলমান মনে হয়, ইমান দেশো মুসলমান অই গেলো, সুবহানাল্লাহ। কিন্তু ইমান দেশো মানুষ লগে তারা তুমার গিয়া সহি সাথে লইয়া আইসলা, সারা কে সারা মুসলমান অইয়া ইমান দেশ পর্যন্ত মুসলমান অই গেলো, সুবহানাল্লাহ। এখন দেখলা ইতা কিতা শুরু অইলো, এখন চাইলাম আর তুমার ধ্বংস করতাম, আরো ফয়লা অই গেলো, কি করা যায়? তখন তুমার গিয়া আবু জাহেল দারুন নদওয়া জাগা আছে, যেগুলো হজো গেছইন, অনো দারুন নদওয়া আবু জাহেলর বৈঠকখানা আছলো, অনর মধ্যে আবু জাহেল কইলো, "তুমি সব আও, আইয়া অন্য পন্থা হুনো, ইলা পারা গেছে না, চাইলাম নষ্ট করতাম, আরো বেশি লাভ অই গেছে গিয়া রিয়া। এখন তুমার গিয়া এক দুইজন আগে অইতা, এখন একজুটে বহুত মুসলমান অই গেছইন, তুমিতাইন হুনো।" বলে, "কিতা?" "আমি চ্যালেঞ্জ করি কইয়ার, যাইন তুমার পারবায়, তান আমি 100 উট পুরস্কার দিমু।" কেউ কুন্তা মাতে না, সবই মাথা নত করি বইছে। আল্লার নবী তো। ওই সময় তুমার দুইবার তিনবার কওয়ার বাদে শুধু উট দিতাম নায়, 100 উট দিমু, দিমু লগে 100 সোনার মুদ্রা লগে আমি দিমু। যাইন পারো মুহাম্মদর মাথা কাটি আনি আমার সামনে হাজির করো। এর বাদে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু তখনও মুসলমান নায়, জট করি তলোয়ার খুলিছইন খাপ থাকিয়া আর কইছইন, "আয় আবু জাহেল, উপস্থিত মানুষ, তুমিতাইন হুনো, যতক্ষণ পর্যন্ত মুহাম্মদর মাথা কাটিয়া আনমু না, অতক্ষণ পর্যন্ত এই তরবারি আমি বাটর মধ্যে হারাইতাম না।" এখন আউযুবিল্লাহ, মানে ইচ্ছা করলে পারে নি, অনো আল্লায় দেখাইতা, ইচ্ছা করলে মানে পারে, আল্লার হুকুম না অইলে। অউ কথা কইয়া রন মুখাই চলিছইন, আর সব মানষে আতো ধরি কইছইন, "সাবাস, সাবাস, একমাত্র উমর তুমি পারবায় মুহাম্মদর মাথা কাটিয়া আনতায়।" অউ সময় তাইন রওয়ানা দিছইন, খুব রন মুখাই যাইতরা, পথো এক সাহাবীরে পাইছইন, কইলা, "উমর, অত রন মুখাই কানো তুমি যাও, তুমার ভাবমূর্তি তো ভালা নায়।" বলে, "আমি যাইয়ার মুহাম্মদর মাথা কাটিয়া আনবার লাগি।" আবু জেহেলে কইছইন, "যাইন মুহাম্মদর মাথা কাটিয়া আনবায়, 100 উট পুরস্কার দিবা, 100 সোনার মুদ্রা দিবা, এর লাগি আমি যাইয়ার মুহাম্মদর মাথা না কাটা পর্যন্ত এই তলোয়ার বাটুয়ার মধ্যে হারাইতাম নায়।" এই কইলা, "রে বা, তুমি একটা কথা হুনো।" বলে, "কিতা হুনতাম?" "বাবে বুঝায় তুমি মুসলমান অই গেছো নি কিতা? তুমার কইলা হারিলাই। বলে, আমার হারবায়, মুহাম্মদরে হারবায়, তবে একটা কথা হুনো।" বলে, "কিতা হুনতাম?" বলে, "তুমার বইন আর বউনা মুসলমান অই গেছইন।" সুবহানাল্লাহ। তুমার ঘরর খবর জানো নি? তুমার আপন বইন মুসলমান, তুমার আপন বউনা মুসলমান। তখন মানষর বিবেক হাঁটো, বলে, "হায়, আমার ঘর যদি ঠিক থাকে, তে মানষরে মারিয়া লাভ কিতা? দেখি যাই চাইন, আমার বইন আর বউনা কিলা মুসলমান।" অউ তুমার তলোয়ার লইয়া গেছইন বইনর বাড়িত, গিয়া দেখছইন তারা দরজা বন্ধ করিয়া খব্বাব রাদিয়াল্লাহু তাআলা আনহু গেছে কোরআন শিক্ষা করতরা। গুনগুন শব্দ হুনিয়া তলোয়ার মধ্যে আঘাত দিছইন। আঘাত দেওয়ার লগে লগে তুমার গিয়া খব্বাব রাদিয়াল্লাহু তাআলা আনহু হুকাই গেছইন গিয়া রিয়া। আর কিছু বল করি বইনে বউনা দরজাখান খুলি দিছইন। খুলি দেওয়ার লগে লগে আতর তলোয়ার বাটুয়া দিয়ারে বইনর মাথার মধ্যে বাড়ি মারছইন, ফিনকারি দি রক্ত ছুটিছে। এর বাদে খালির বেড়িয়া যে চড় মারছইন, উবা থাকি ফালাই দিছইন, বউনার দাড়ি দামছে ধরছইন, ধরিয়া চড়ানি মারা আরম্ভ করছইন। দুইজনে মারতে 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 কইলা, "আমার জানর মায়ার টুকরা তুমিতাইন, অত মায়া করি কলিজার টুকরা, তুমিতাইন আইজ বেদিন অই গেলায় গিনি।" অউ সময় বইনে আর বউনায় কইলা, "উমর, তুমি আমরারে মারতে মারি ফালাই দেও, কিন্তু আমরা যে ধর্ম সত্য, আমরা কলিমা লা ইলাহা ইল্লাল্লাহ পড়িলাইছি, আমরারে তুমি আর ফিরাইতায় পারতায় নায়।" সুবহানাল্লাহ। অত মাইর খাওয়ার বাদে, অত রক্ত দেখলাম, এর বাদে মানুষ কুন্তা ফিরইন না, তারা জোর করি কইন, তারা কলমা পড়ছইন, ব্যাপারটা কিতা? গুছা টানটা আমি গেল। গুছাটা মারার বাদে কইলা, "ইখান কিতা আমারে দেও চাইন?" বলে, "ইখান তুমারে দেওয়া যাইতো না, ওই যে কোরআন শরীফর ওজিফার টুকরা যেখান সূরা তোহা নাজিল অইছে, ওখান উড়া যাওয়ার সময় পড়ি গেছলো গিয়া।" বলে, "ইখান দেওয়া যাইতো না, কিতা লাগিয়া?" বলে, "তুমি নাপাক, নাপাক আতে ইখান ছোঁয়া যায় না।" বলে, "কিলা অইলে ছোঁয়া যাইবো?" বলে, "পুকুরগিত গিয়া উজু গোসল করিয়াও, এর বাদে পাক অইয়া আইলে তুমার আতো দেওয়া যাইবো।" অউ সময় তুমার গা ওড়ে থাকি বার অইয়া আইয়া খাব্বাব রাদিয়াল্লাহু তাআলা আনহু কইতা, "আয় উম্মত, তুমার একটা সুসংবাদ হুনো। আইজ ফজরর সময় নবীজিয়ে দোয়ার মাঝে কইছইন, আল্লাহ, আবু জেহেল থাকিয়া অথবা উম্মত থাকি যে কুনু একজনরে মুসলমান বানাইয়া আল্লাহ দিনর তরক্কি লাগি সাহায্য করো রে আল্লাহ। আমার একিন আর বিশ্বাস, তুমার কপালর মধ্যে দোয়া অইবো, কবুল অইগেছে।" সুবহান। অজু গোসল করিয়া আওয়ার বাদে ও তান আতো দেওয়া অইছে কোরআন শরীফর এই ওজিফা ইখান, তাইন পড়ছইন, পড়িয়া আরিয়া মোমর মতো গলি গেছইন, আর কইলা, "মুহাম্মদর গেছে আমারে লইয়া চলো।" সুবহানাল্লাহ। এর বাদে বইনে বইনা লইয়া গেছইন, গিয়া দেখছইন আরকম রাদিয়াল্লাহু তাআলা আনহুর ঘরো 39 জন মুসলমান লইয়া নবীজি দিনর ফিকির করতরা। অউ সময় তুমার গিয়া নবীজির গেছে যে সময় উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু যাইতরা, সাহাবী অকলে কইলা, "ইয়া রাসূলুল্লাহ, উমর দেবর রণমুখা দেখা যার, তাইন ইতা কিতা করা যায়?" নবীজি ফরমাইলা, "তুমি তাইন মাতামাতি করিও না, দাঁড়াওয়ার বাদে যেতা করা লাগে আল্লায় যেতা ব্যবস্থা দেইন করমু।" উমর দাঁড়াওয়ার বাদে নবীজিরে আঞ্জা করি ধরছইন, নবীজিরে আঞ্জা করি ধরছইন, আর ধরিয়া কপালো চুমা দিয়া কইলা, "উমর, আর কতদিন দূরে দূরে রইতায়, আর কতদিন তুমি আন্দারিত ঘুরিতায়?" অউ সময় বলে, "ইয়া রাসূলুল্লাহ, অউ তলোয়ার আপনার পাওর মধ্যে থইলাম, আর আপনে আমার জবান দিয়া আমারে পড়াউক্কা কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" সব সাহাবী নারায়ে তাকবীর, আল্লাহু আকবার কইছে। ওই যে নারায়ে তাকবীর, আল্লাহু আকবার, জীবনর পয়লা অইছে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ইসলাম গ্রহণ অওয়ার বাদে। আইজও আলিম অকল আইলে, চান্দা দিলে, বালা কুনু কাজ চলে, ওয়াজর মধ্যে কই মিয়া সাহেব, নারায়ে তাকবীর, আল্লাহু আকবার। অউ উমর ফারুক রাদিয়াল্লাহু তাআলা মুসলমান অওয়ার বাদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফরমাইতা, "ইয়া রাসূলুল্লাহ, আর ডরাই ডরাই লুকাই লুকাই নমাজ পড়িবা না, কাবার ধারো গিয়া নমাজ পড়িতাম।" চিন্তা করো, থুড়া আগে উমর ফারুক দুজখি আছলা, থুড়া আগে উমর ফারুক বেদিন আছলা, নবীজির মাথা মুবারকর মাঝে কিছু বেইলাবও পড়ছে না, আল্লায় পরলোকর লগে কিতা না করতা পারইন। হ্যাঁ, সকালে আমি দেবাই ফকির সন্ধ্যাবেলা। অউ সময় গিয়া রে কইতা কাবার ধারো, সবে বার দিতা, নবীজির মাথা লইয়া আইতা, হনো সব অপেক্ষা করা। তাইন গিয়া কইতা, "এই কাফির মুশরিক অকল, এই কাফির মুশরিক অকল, তুমরা হুনো, উমর মুসলমান অইগেছে, সাবধান, খেয়াল রাখিও।" সুবহানাল্লাহ। উমর মুসলমান অইগেছে, সাবধান, খেয়াল রাখিও। আইজ থাকি কাবার ধারো আজান দিয়া নমাজ পড়িমু, কেউ কটু কথা কইবা না। যার ফুয়ার লগে মায়া নাই, এতিম করতায়, যার বউর লগে মায়া নাই, দাড়ি করতায়, উমরর তলোয়ারর সামনে আইও। সুবহানাল্লাহ। আল্লায় দিনর তরক্কি অকল। উমর অলা মানুষ আছলা, যে পথে উমর যাইতা, ইবায় শয়তান যাইতো না। শয়তান ফাদি ফাদি ভাগিতো। ই রাস্তা ছাড়িয়া শয়তান ভাগিতো। অলাখান এক জজবাআলা উমর ফারুক আছলা। উমর ফারুক রাদিয়াল্লাহু তাআলা মুসলমান অওয়ার বাদে ইসলামর তরক্কি অইগেলো গিয়া। আল্লাহ পাক পরওয়ারদিগারে আলমে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুরে ইসলাম দান করার বাদে মুসলমান কুওয়ত বাড়িলো, বল বাড়িলো। আল্লাহ পাকে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর উসিলায় দিনর বেশি বেশি তরক্কি দান করলা। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এর আগে যখন কাবার ধারো নমাজ পড়া যাইতা, তান গলার মধ্যে ফাঁস লাগানি অইতো। আল্লার নবী যখন তুমার গলার মধ্যে ফাঁস লাগিয়া জিব্বা বার অই যার গিয়া, অউ সময় ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে গিয়া কইছে, নবীজির ফুড়ি ফাতিমা রাদিয়াল্লাহু তাআলা আনহা আইয়ারে ধাক্কা মারি হরাইয়া কইছইন, "আয় তুমার জাহিল অকল, আমার বাপে তুমরার কিতা ক্ষতি করছইন, তুমরা কিতা লাগি তান গলার মধ্যে ফাঁস লাগাইলায়?" আরেকদিন নবীজি তুমার গিয়া আইয়া অলা কাবার ধারো নমাজ পড়িতরা, আবু জেহেল তারা কইলা, "অনো উটর বান্ডা বড় এগু আছে, হরগু হরগু নবীর ফুড়ি আনি তুলি দিবা, তান নমাজ পড়া হিকাই দেও।" উকাবা নামে এক জাহিল আছলো, হে তুমার গিয়া উটর বড় এগু টানি টানি আনিয়া নবীজির উপরে আনি এগু তুলি দিওর যখন, নাউজুবিল্লাহ, অত মেহনতর ইমান, অত মেহনতর ইসলাম, অত কষ্টর ইসলাম। আয় মুসলমান অকল, তুমি যেন জিপিএইচবি, অলা একটা খানকা বানাইয়া, অলা বালা একজন আলিম বানাইয়া, ফিলা জিকির ফিকির কিছু করিও, কিছু তসবি অকল পড়িও। জিন্দেগি যদি খতমে ইউনুস নাই, জিন্দেগি যদি খতমে শিফা নাই, জিন্দেগি যদি দুরুদ ইস্তেগফার নাই, আমরার বালাই কিলা অইবো? এর বাদে আম বয়ান, এর বাদে দুরুদ, এর বাদে জিকির, এর বাদে মাঝে মাঝে তওবা, এর বাদে দোয়া। আল্লায় এদিন কোনো না কোনো কবুল করবা না নি, এদিন কোনো মহফিলে কবুল করবা না নি। অলান কিছু মেহনত, আনা মেহনতে কুন্তা অয় না। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরার সমস্ত মানষরে দিন বুঝবার তৌফিক দেউক। আল্লাহুম্মা আমিন। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. ধন্য গো মা খাদিজা, ধন্য তোমার কুলমান, তোমার স্বামী মোদের নবী বাদশাহ হলেন দুজাহান। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. ধন্য গো মা ফাতিমা, ধন্য তোমার কুলমান, তোমার আব্বা বিশ্ব নবী, পাক কালামে তার বয়ান। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. يا رب صل وسلم دائما أبدا على نبيك خير الخلق كلهم. भेजें रब मेरे दुरूद ओ सलाम, बरगुज़ीदा नबी पर आपने मुदाम। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা এই জমাতর পক্ষ থাকি লাখ লাখ কোটি কোটি দরুদ ও সালাম নবীজির রওজায় আতহারো পৌঁছাই দেউক। اللهم آمين. أفضل الذكر لا إله إلا الله. নবীজি হুজুর সবচেয়ে বড় জিকির লা ইলাহা ইল্লাল্লাহ। আটতে বইতে চলতে ফিরতে উজুয়ে বেউজুয়ে সর্বাবস্থায় তুমি তাইন পড়িও। কঠিন কোনো শব্দ নাই, জবর কোনো আব্দ নাই, তোমার গিয়া বড় হে নাই, কাফ নাই, বড় কোনো তোমার কঠিন কোনো শব্দ ইটার মধ্যে নাই। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাইয়্যিদুনা ওয়া মাওলানা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রাইত অই যার গিয়া, আর ওর গাঙ্গর উপরর মাসায়েব অকল আছইন, দূরর মানুষও আছইন, কিছু অসুবিধা অইবো। ইলা জমাত আর অইবো কি না, মানুষ তুমার গিয়া, এর থাকি ফিরে গাঁওর কত জোয়ান, কত মানুষ, ফাল্লা ফাল্লার মানুষ বেশি। গতিকে আমরা তওবা পড়াই বাঁচিমু কি না, আর বছর ফাতেহা দোয়া পাইমু কি না, অনগর হয়তো এর থাকি আগে থাকি বিদায় অইবো, ফালাই দিবো। এর লাগি খালিস মুখলিস নিয়তে নবীজির উসিলায় আল্লায় মাফ করুক্কা, লগে আমরা মুর্দা গোষ্ঠীরে মাফ করুক্কা, সবর পক্ষ থাকি যার যারি মারে, বাপরে, দাদারে, দাদি দেখিয়া আমরা তওবা করমু। আল্লায় আমরার তওবারে কবুল করুক, আল্লাহুম্মা আমিন। ডাইন আত উপরে কবর তোর দেখো, আল্লাহ, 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 আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এক আল্লাহ ছাড়া আর কোনো মাবুদ নাই। এবাদতর মালিক হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু। আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আমি সাক্ষী দিয়ার এক আল্লাহ ছাড়া আর কোনো মাবুদ নাই। আর আমি সাক্ষী দিয়ার হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। আয় আল্লাহ, আমি ঈমান আনলাম আপনার উপরে, আপনার জাতর উপরে, আপনার সিফতর উপরে, আপনার হুকমর উপরে। আয় আল্লাহ, আমার ঈমানরে কবুল ফরমাও। আমি তওবা করিয়ার গুনায় সগীরা, গুনায় কবিরা, গুনায় শিরকি, গুনায় বেদাতি, জানিয়া গুনাহ, অজানিয়া গুনাহ, লুকাইয়া গুনাহ, জাহিরা গুনাহ, হকল গুনাহ থাকি তওবা করিয়ার। আয় আল্লাহ, আমার গুনারে মাফ করি দেও। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আয় আল্লাহ, তুমি কইছো তুমার কুরআনো, যদি কুনু বন্দায় আসমানে জমিনে গুনাহ করে, খালিস দিলে তওবা করে, মাফ করি দিতায়। আয় আল্লাহ, আসমানে জমিনে গুনাহ করছি, খালিস দিলে তওবা করিয়ার, আমরারে মাফ করি দেও। আয় আল্লাহ, তওবায় গুনাহ মাফ অয়, বেমার শিফা অয়, হায়াত দরাজ অয়। এই তওবার উসিলায় গুনাহ মাফ করি দেও, বেমার শিফা করি দেও, হায়াত দরাজ করি দেও, আমরার মুর্দা গোষ্ঠীরে মাফ করি দেও। আমিন। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم. আয় আল্লাহ, তুমি এক ওয়াহিদ লা শরীক, তুমার শরীক কেউ নাই, তুমার অংশীদার কেউ নাই, তুমার সমকক্ষ সমতুল্য কেউ নাই, তুমার শরীক সুবাদার নাই। আল্লাহ, আমরার ইমানরে কবুল ফরমাও। আল্লাহ, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো লাখো কোটি দুরুদ আর সালাম পৌঁছাই দেও। আয় আল্লাহ, নবীজির উসিলায় আমরা ই জমাতর সমস্তরে মাফ করিয়া দেও। ই জমাতর সমস্ত মুর্তগানরে মাফ করিয়া দেও। যত বেমারি আজারি আছইন সমস্তরে মাফ করিয়া দেও। শামসুল ভাইর আম্মা জানর বেমাররে শিফা করিয়া দেও। আল্লাহ, আমরার লগে যত বেমার আছি সমস্ত বেমাররে শিফা করিয়া দেও। আয় আল্লাহ, যারার উসিলায় শিন্নির ইন্তেজাম অইছে, মুসা ভাই, সোয়াব, মানিক, আরো যারা লগে আছইন, ইয়া আল্লাহ, সমস্তরে মেহনতরে কবুল ফরমাও। যারার জরিয়ায় শিন্নি জলসার ইন্তেজাম অইছে, ইয়া আল্লাহ, তারারে দুনিয়া আখেরাতো বালাই দে মালামাল করি দেও। আল্লাহ, গাঙ্গর পার থাকি, সোনাপুর থাকি, লামারগাঁও থাকি, নিত্যানন্দপুর থাকি যে বন্দা অকল তুমার আইছইন, ইয়া আল্লাহ, আল্লাহ, তারার আওয়াখান, বওয়াখান, হুনাখানরে কবুল ফরমাও। তারার মুর্দা জিন্দা সমস্তরে মাফ মাফ করিয়া দেও। আল্লাহ, জলসার মাঝে যাইন যেতা নিয়ত লইয়া তুলিছইন, সমস্ত দিলর খবর তুমি দেখরায় আর জানরায়। ইয়া আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, বিটি ফুড়ি ভাগ্নি নেক জাগার মধ্যে শাদি এনায়েত ফরমাও। আল্লাহ, তার শাদি অইগেছে, স্বামীর বাড়ি সুখ শান্তি দান ফরমাও। আল্লাহ, বাড়ি ঘরে যে সমস্ত মা বোন আমরা দোয়া লগে তওবা লগে শরিক আছইন, তারারে মাফ করিয়া দেও। আল্লাহ, আগামী কালকুর রবিবার গুল জলসারে কবুল ফরমাও। আল্লাহ, যারা যারা যে নিয়তে শিন্নির পয়সা দিয়া শিন্নির শরিক অইছইন, আল্লাহ, তারার নিয়তে কবুল ফরমাও। তারা মুর্দা গোষ্ঠীরে মাফ ফরমাও, জিন্দা গোষ্ঠীর টেকা পয়সার মধ্যে খয়র বরকত আতা ফরমাও। যেগুরে হট করি উঠি উঠি গেছইন গি আল্লাহ, দোকানে মুকানে আড্ডা দিতা, আল্লাহ, এতারে হেদায়ত করিয়া দেও। আল্লাহ, ঘর মধ্যে কুন কুন ভাই, জোয়ান ভাই, কুন কুন ভাই কিতা ডিউটি, আমরা সবে তো জানি আর বুঝি আর, ইয়া আল্লাহ। আল্লাহ, তার দিল মুর্দা অইগেছে, দিলর মধ্যে আবু জাহিলর খাসলত আইগেছে, আবু লাহাবর খাসলত আইগেছে। আল্লাহ, তুমি তারে হেদায়ত দান ফরমাও। ইয়া আরহামার রাহিমিন, আমরা আত্মীয় স্বজন, অলিয়া কাবা সমস্তরে হেদায়ত নসিব ফরমাও। নবীজির জীবন চরিত আলোচনা অর, নবীজির উসিলায় আমরারে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, নবীজির লগে হাশর খান্তা করিও। আল্লাহ, তুমার গেছে খুজিয়ার, খোজাই মউত থাকি পানা দেও, রেজালতির মউত থাকি পানা দেও, বেইজ্জতির মউত থাকি পানা দেও। আল্লাহ, আমরা তুমার গেছে খুজিয়ার, যে জাগার মধ্যে মউত অউক না কেন, শহীদি মউত নসিব ফরমাইও। আল্লাহ, আমরার লাশে মহেশপুরের জমিনো থইও না, 3 কুড়ো মাটি দেওয়ার লগে লগে মদিনাত নবীজির দারখানো নি হাজির করি দিও, মদিনাত নবীজির দারখানো নি হাজির করি দিও। আল্লাহ, তুমার ফজল আর করম দিয়া আমরা এই জলসা খান্তারে কবুল ফরমাও, এই শিন্নি খান্তারে কবুল ফরমাও। দূর দূরান্ত থাকি যে সমস্ত বন্দা অকল আইছইন, তারা আওয়া খান, বওয়া খানরে কবুল ফরমাও। তারা যে মাটির মধ্যে উড়ি আইছইন, মাটি খান্তা তারা কিয়ামতর সাক্ষী বানাইয়া দেও। আল্লাহ, তুমি তারারে মাফ করিয়া দেও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, খাটাগাঁও থাকি আমরার এক ছাত্র আইয়ার ইয়া ভিডিও করি নিতা, ইয়া আল্লাহ, তানি দিনর খেদমতে কবুল ফরমাও। আমরা ইনো যে মানুষ আছি, এর থাকি শত শত বেশি মানষে হুনবো, দোয়াত শরিক অইবো, তওবাত শরিক অইবো। আল্লাহ, তানি খেদমত খান্তারে কবুল ফরমাও। আল্লাহ, বহুত দূর থাকি ঘুরি ঘুরি দিনর খেদমত লাগি আইছইন। যত মানষে যে কেউ লাগে তুমার খেদমত করে, ইয়া আল্লাহ, সমস্তরে মাফ করিয়া দেও। তবলিগ জমাতরে মাফ করিয়া দেও, তফসির জমাতর সমস্তরে মাফ করিয়া দেও, উম্মতে মুসলিমার সমস্তরে মাফ করিয়া দেও। বেকার অকলরে চাকরি নকরি দান ফরমাও। আল্লাহ, ব্যবসা বাণিজ্য করনেওয়ালা মানষর ব্যবসার মধ্যে খয়র বরকত দান ফরমাও। সমস্ত মানষরে পাক্কা নমাজি বানাইয়া দেও। নবীজির সুন্নত লাগি মায়া লাগাইয়া দেও। নবীজির দিন লইয়া চলবার তৌফিক দেও। رب ارحمهما كما ربياني صغيرا. رب اغفر وارحم وأنت خير الراحمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فالله خير حافظا وهو أرحم الراحمين. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين. শিন্নির দাওয়াত, সব শিন্নি খাইয়া দিবা।